গো, মায়ের অন চেয়ারটা লইয়াও চাই। একটু বই। কই গো, লইয়াও তে চেয়ারটা। নাস্তা উস্তা রেডি করিলাও, খাইয়া আবার বাইরে তুই। চা করাও। আচ্ছা, তুমি রেডি করি আমারে কইও। আসসালামু আলাইকুম। আতর আলী ভাই নি বা? ওয়ালাইকুম সালাম। কিতা বা নজরুল, কিতা খবর? না, ও তো শুক্রে দেখাত আইছি। ও, তোমরা তো যে বিজি অইলায় বা, অখন তোমার তানরে মিলে না। আচ্ছা, আও, ঘরো আইও। আচ্ছা। আইও। বও নজরুল, বও। আর কিতা অবস্থা আছে তোমার? না ভাই, ও তো। আছো তো ভালা না? ও তোমরা তো ভাই, যে বিজি অইলায় বা, তোমার তানরে কিতা করতাম ভাই, তুকায় মিলে না। হ্যাঁ? আইছো ভালা অইছে, কিতা মনো করি আইলা, কও চাই? না, ও শুক্রে দেখাত আইছি। ও, শুক্রে। তারে কোনো একটা সন্ধান পাইছো নি, কিচ্ছু করা যায় নি? না, দেখলাম তো, চেষ্টা করতাম। ভাই, তারে লইয়া পড়ছি বড় একটা। তারে লইয়া বড় একটা টেনশনো আছি। আমি উপরে লেভেলে মাতিরাম, আমি দিমু, আমি ডাক্তার দেখাইলে তো অই যিবো, ভালা অই যিবো ইনশাআল্লাহ। ওই বে, কবিরাজ তো কম দেখাইলাম না, বুঝছস নি? ও তারে দেখ তুই মাত, মাতিয়া ভাইরে জানাইস। ও তারে দেখাইলাম না, তো মনে হয় বাইরে গেছে, কই গেল, কিতা কই ভাই, তো কোনো ঠিক ঠিকানা নাই, ঘুম থেকে উঠিও বাইরে যায়। কই গো মায়ারুন, কই গেলায়? আমরার ডাক্তার সাব নজরুল সাব আইছইন, একটু ঠান্ডা ঠান্ডা লইয়া। অখন হুন, তুই তো জানোস, বাবায় ওগুরে পাইয়া আনছিলা। তা আমরা তো কোনো সময় তারে বুঝতে দিছি না যে পাইয়া আনছি। প্রতিবন্ধী অউক আর যেছাতা অউক, আল্লাহ তাআলার দান। মানে আমি যতটুকু পারি ভাই চেষ্টা কররাম তারে সুস্থ করার লাগি। আর তুই মাত, টেকা পয়সার লাগি টেনশন করিস না। আমার যতটুকু সম্পত্তি আছে, তার আর আমারও, আর তো কেউ নাই। তে তুই দেখ, মাত, মাত, কোনো সমস্যা নাই, মাত, বুঝছস নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা নি? জি। আচ্ছা। আমার লইরাম আমি। কিতা ব্যাপার? কিতা হুনলাম মাতরা উতরা? না, ও তো কইয়া তারে একটু ট্রিটমেন্ট করা। প্রতিবন্ধী কিতা আবার ট্রিটমেন্ট করিয়া কিতা ঠিক অই যিবো নি? অই যিবো। ইটা বেকাম, শুধু শুধু টেকা নষ্ট। না, অই যিবো। ও মাতিছে, আর ও ডাক্তারর লগে মাতিছে। কইছে অই যিবো। আচ্ছা, যাও, তুমি যাও। দেখি তার লগে মাতি। তারপরে তো ভাই ফালাইতে তো পারতাম না, বুঝছো নি? যেটাও করো, শুধু শুধু আমার টেকা নষ্ট করিও না। আচ্ছা, যাও। তে ভাই যাই গি অখন। চেম্বারো আচ্ছা, যাও। মানুষ আছে, রুগী আছে। অয়, তোমার তো বিজি মানুষ, অয়। তোমরা তো এমনেও মিলে না। তারপরে তুমি আইছো। যাই গি। আর ইয়া করে তুমি মাতিও। অয়, মাতমু নে আমি। মাতিয়া, যেলা তোমার মনো করো ভালা অয় আর কি। আচ্ছা, আচ্ছা, মাতমু নে। করিও। এই টেনশন করবা না, আচ্ছা, মাতমু নে। বেটিন্তর কথা ধরিও না, বুঝছো নি? না, না, ঠিক আছে। তো কত তো মাততো। জি। আচ্ছা, তে যাও। জি, আচ্ছা। আর দেখা অইবো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। নানা ভাই নি? ওয়ালাইকুম সালাম। কই যাইরায়? ভাই? না, যাইরাম তোর বাড়ি। আমার বাড়িত কেনে? মায়েরে দেখার লাগি। নয়া বিয়া করছস? এই, তে কিতা অইছে? আমি বিয়া করতাম না, তুমি করতায় নি, বুড়া বয়সো। বিয়ার কথা কইছি না রে ভাই। তাইলে? গেলাম, দুখ সুখ তো তোর কাছে কিছু কইলাম। তুমি আমার কাছে দুখ সুখ কওয়াত গেলে তো অখন কইতায়, আমার বাড়িত গিয়া কইতায় নি? রইদের মাঝে রে বাবা, ভাই মাতাইস না। হ্যাঁ। মায়েরে দেখলাম, তোরেও দেখলাম, আমার মায়েরে দেখলাম না, কবরত তো গেছে গি এক পাও। বুঝছি তো। বুড়া বয়সো, দাড়ি তো সবটি শেষ, সাদা অই গেছে। বুড়া অইলাম করি কিতা শখ, বুড়া অইলাম। মাই গো মাই, দেখরায় নি বুড়ার অবস্থা? হ্যাঁ? আরে না রে, অইলা কইস না, মানষে দেখলে বাদ কইবো। মানষে বাদ কইবো। তুই তো আমার নাতি, আর হিগু অইলো আমার নাতি বউ। বুঝছি তো, নাতি বউ, নাতি বউ, নাতি বউ তো নাতি বউর জাগাত রাখবে। তুমি আমার মায়েরে দেখাত দিতে। আল্লাহ মালিক, আমার নাতির বউ যদি আমি দেখি। না, না, ভাই, যাইবায় নে পরে। আমি অখন যাইরাম আর অখন আমার এটা মাথা ছিল, বাচ্চা, তুই আয়, আমি যাই, আস্তে আস্তে। আচ্ছা, পরে আইও একবার, বুঝছো নি? পরে আইও, আচ্ছা, আমি যাইরাম, আস্তে আস্তে, বুড়া মানুষ, আস্তে আস্তে যাই। আচ্ছা, তুই আয়, আমি যাই। কোনটা লইয়া যাইও তে, নাতি বউ দেখাত দিতে, হ্যাঁ? আচ্ছা, আনমু নে। খান খাই যাইবার লাগি কিচ্ছু। যা। খান খাই যাইবার লাগি কিচ্ছু আনতা কিতা লাগি। খাবার কোনটা লইয়া যাইও মিয়া? যাইরাম কি না, না ভাই? ইয়া আল্লাহ, যে রইদ উঠছে, ছাতাটা আনলাম না। ও মাই গো মাই, মনে চায় মরি যিমু। এ আল্লাহ। কান্দো না রে আন্তাজ আলী, মরি যিবায়। কানতে কানতে চউখের পানি ফুরাই যায়। ও মাই, আল্লাহ, ই কষ্ট বুড়া বয়সে কিতা করতাম? যাইমুগি, যাইমুগি। অত অভাবো পড়মু আমি জানতাম না। হায় রে হায়, যাই, আর ভালা লাগে না। কোম্পানির সাথে যোগাযোগ করবো। দিস না রে বাবা, ডিম বিরান, টেকা নাই। না, টেকা নাই, বাকি দিবি নি? না রে বাবা, তুই একটাই নিবি। যারামগি রে বাবা, যারামগি। দেখো, দোকানে একটা দিছে, একটা ডিম বিরানও খাবাইলো না। পিয়াইজ দিমু নে বা, ডিম বিরান করি যাও। কিতা রে ভাই, তোর দি দাড়ি উড়ি ফাকি গেছে। ও তো পিয়াইজ বেচতে বেচতে ফাকি গেছে বা। একটা পিয়াইজ দেস না, না খাইলাম। ও তো ডিম একটা নিয়া খাইলাও বা দিয়া। কিতা বা আনতে গেছো স্যার? কই গেছলায়? বাজারো গেছলাম, ও আইলাম বাজার থাকি। পিয়াইজ, টেকা নাই, কইছিলাম বাকি নিলাম নে। আছে নি তোর টেকা, দেস না কেনে? আমার কাছে কয় টাকা? অভাবী মানুষ। পয়সা নাই বাবা, আমি 2 দিন ধরে চা খাইতে পারলাম না। যে প্যান্ট কিনছস আর যে শার্ট কিনছস, সব টেকা নাই। ও, ওখানেও আছে, আর কোনটা নাই ভাই। আচ্ছা, এক কাম আছে, তুই আমার লগে একবার তো দেখা করিস রে বাবা। আমার বড় কষ্ট, তোরে দে, তুই আমার বাসাত যাইস রে, সোনা পুত নু। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আচ্ছা, দিলে না টেকা, না আইলে না, ওরাই না কর। আচ্ছা, জয় বাজানি। ওই বালা, কিতা রে, এতদিন পরে কইতে যাইলে? না, ও আসলাম তো বাড়ি, তো ওই মা বাবা জিরাম এখন। তো মামা দেখলাম বেটা ফসা পিয়াইজ চিনের। তুই মা বাবার সাথে কথা দিতে, তোর ফসা পিয়াইজ দিয়ে খাওয়াইনি। দাদা, কিসমতে যেটা আছে, ওটা না, বাড়িতে জানো কিলা করি। না, না, এমন অসুবিধা খাইয়ে বে। না, মা বাবা যাই, বাক্কা দিন বাদে আইছি, মামার লগে দেখা করতাম। ইয়া, তোর মামা তো কিপটা রে বাবা, যে ফসা পিয়াইজ কিনে রে বাবা। গরিব মানুষ, এবার কিপটামি তো করবো। ইয়া। আচ্ছা, এই গিফট। কই বেটি মাই, এবুড়া পানি দে চাই। আল্লাহ মালিক। জি আব্বা, দিরাম। আন গো মাই, লই আয়, রুচি লই আয়। ইয়া আল্লাহ, খাবার আছে বেটি ঘরো কিচ্ছু? পানি পেটর ভুকে বাবা মরি গেলাম। আসসালামু আলাইকুম মামা। ওয়ালাইকুম আসসালাম। ভালা আছেন? আচ্ছা ভাই, ভালা আছি। ও, ভালা আছি। আমার ভাগনা, আমার ভাগনা গুতা বাক্কা দিনে আইছে। ধর গো মাই, পানি নে গি। খাইতায় না নি? খাইমু নে, আমার ভাগনা আইছে। যা, ঘরো যা। আয় রে বাবা, ঘরো আয়। যা। ইয়া আল্লাহ। যা রে বাবা, ঘরো যা। দেখার নেই। দেখার নেই গো পুত, দেখার নেই। আরে গো মাই, আটো। ঘরো আটো। আমার ভাগনা বহুত দিনে আইছে। যা রে বাবা, বো। বো, বিছনা, বো। বো রে বাবা, বো। ও মাই। বুঝো নি রে বাবা, আরে বাবা, তুই ক্যাপটার ভিতর খুল, খুললে তো। ইয়া আল্লাহ। কিছু দে বিড়ি। ও মাই, আমার ভাগনা গুতারে কিছু দে। আল্লাহ মালিক। খবর সবর কিতা রে বাবা? না, ও আইতে পারছে না, ও তিন তো কামে কাজে ব্যস্ত, ব্যস্ত। আমার বইন গুতায় কিতা করে? ভালা আছইন। ভালা আছইন। আমার ভাগনা ছোটটায়? ভালা আছইন। আলহামদুলিল্লাহ। কিলা চললো রে বাবা? আমি তো যাইতাম পারি না, বুড়া অই গেছি। যাইতাম পারি না, আটতাম পারি না, গাড়ি ঘোড়া এরকম সত্তা হয় না, কোনো না করে মরবো। না, ও চললাম কোনো মতে, আর বাক্কা দিন কামে কাজে ব্যস্ত আছলাম, তাই আইতে পারছি না। আচ্ছা রে বাবা, আচ্ছা, ভালা আছস, পরের দিন টাকা খাইছস। আচ্ছা, তা মনে। আমার কাছে ওদিন টাকা আমারে দে। আচ্ছা। বাহ। ওরে বাবা, খাওয়া দাওয়ার ব্যবস্থা করিলাম। খাইয়া আইছস না? ও বাবা দিয়া। খাইয়া আইছি। কিতা অইছে বাবা? তুমি যাও। ইয়া আল্লাহ। কিতা অইছে বাবা? কছাই। ভাই কতদিন পরে আইছে। কিতা গো মাই কছাই? কইরাম, ভাই কতদিন পরে আইছো? তাই তো কিছু খাওয়া দাওয়া নাই। ওই তো, খাওয়াইতে না নি? ঘরো তো কোনো বাজার হাট নাই। ও কিতা নাই রে মাই? গিয়া কোনো মুরগি টুরগি লইয়া আও। বাবার ঘরো তো একটা টেকা নাই গো মাই। ও দিন ধরি তো বাবা কিনছি, কত টাকা? এই কিতা কও? ভাই অতদিন পরে আইছইন, কিতা খাওয়াইবো? ও নাই গো মাই। তোর কাছে 20-30 টেকা আছে নি গো মাই? থাকলে দে বাবা, দিমু নে। আচ্ছা, ও বাবা, আমি দেখি। আচ্ছা, আর তুই শ্বশুর আছে নি বেটি? জি না। তুই পানি বো, আমি লইয়া আইরাম। আমি যাইমু একটু, ও যে আমার নাতি এগুর কাছে যাইমু। তাড়াতাড়ি আইও। আচ্ছা গো মাই। আমার বাগনারে পুরা চা দেস। ওরে বাগনা, বও তুমি। আচ্ছা। আমি চা খাইও, হ্যাঁ? আচ্ছা গো মাই, যারাম আমি, যা। আল্লাহ আল্লাহ। পাইমু গিয়া পাই, যাইমু গিয়া আমার নাতির বাড়িত। আর তো কুন্তা করার নাই। নাতির বাড়িত গিয়া দেখি, বাগনা গুতা আইছে, কিচ্ছু তো করতে অইবো। কই গো, মায়রুন? ও মায়রুন। মায়রুন। কিতা অইছে? চিল্লাইরা কেনে? ভাই, আও না তে, চিল্লাইরাম তুমার লাগি। তুমি তো ভাই, আও তো পানি লই আও। আইবার তো সময় দিতা। চিল্লানি আর চিল্লানি। চিল্লাইরাম কই, তুমারে না দেখলে জানো না, আমার কিলাখান কিলাখান। শুকুর আলী কই? কিতা করবা আর, ললিপপ খাওয়াত, তাইনর তো আর কুনু কাম নাই। ঘরো খালি সকল কাম খালি আমি একলাই করি। কিতা করবা? তো আর বুঝে নি, এ ঘরর বিয়া কাম। করিয়া আমার জীবনটাও শেষ। একটা কাম সম্বন্ধে বুঝে নি কিছু। এরে হুনো, তুমার ভাগ্য ভালা যে আমার মতো জামাই পাইছো। অইছে, অইছে। এখন পান খান খাও, খাইয়া আমারে উদ্ধার করো। পান তো খাইমু, হুনো, কথা কই, শুকুর আলী আমার বাড়ি, বুঝছো নি? হুনো, খালি চিল্লানি আর চিল্লানি। ঘরো কাম করতে করতে শেষ আমি। তুমি কাম করো, আমি কিতা বাইরে ইয়া কররাম নি? আমি তো কাম কররাম বাইরে। শুকুর আলীর কাম তো আমি কররাম। ঘরো তো আর থাকো না। ঘরো তো থাকি, অখন ঘরো থাকলে খানি দিব কে? ঘরো থাকা লাগে আমার, আর সব তো আমার সহ্য করা লাগে। আচ্ছা হুনো, শুকুর আলী খাইয়া গেছে নি? ইতা আমি জানি না, ইতা আমারে জিকাও না। আমার ভাইরে জিকাও না। আমার ভাইরে তো জিকাইতাম। আমারে তো আনছো কামর বেটি। ও এক কথা কইলা, একবারে কইলজাটার মাঝে লাগাই দিলা। তুমি আমার অত মায়ার মানুষ, তুমি যদি ই কথা কও, খাটে নি। হুনো, মানষে কিতা কইবা, আচ্ছা হুনো। খাইছো নি? খাইছি। খাইলে, তুমি খাইছো নি? অত বিল পরে জিকার করলায়। আগে তো আর জিকার করতে পারছো না। আগে তো খালি ভাইর কথা কইলায়। আমি একজনে আছি নি না, ইখানো তো। তুমারে তো আমি জিকাই, জিকাই না নি? তুমারে তো আমি জিকাই। খাইছো নি? ওই, খাইছি। অলাখান মাতো, সুন্দর করি। কিলান মাততাম? মিঠা মাতবার কুনু জোর রাখছো নি তুমি? তুমি কিতা করছো? আমি একটু পান বানাই দিলে তুমারে, আমরা বাটিয়া খাই। দেখো, কত মায়া আছে। ইয়া আল্লাহ, অত জাগা আইট্টা আইলাম, হায়রে রইদ, তা ছাতাও লইতাম পারলাম না। কই ওরা আশকর আলী? ও আশকর আলী। ইয়া আল্লাহ রে ভাই, আমি তোর আন্তাজ আলী না, না? না রে ভাই, আইছলাম এক দরকারে রে ভাই, বড় কষ্টর মাঝে আছি। কিতা রে ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা? না রে ভাই, তুই যে সুখে আছস। বও, বও। মায়ারুনরে লইয়া। আমার তো কপালো বউ নাই। তোমার বউ থাকবো কিলা? খাইলিছো তো বেটি তারা আগেও। ও মরি গেছে, মরি গেছে। মরবো না নি? মরবো না নি? সাতাইছো নি? কম সাতাইছো নি? ও তো, তোরে ভাই, তোরে মাথাতে দিলে আমারে দিত, আমার কইলজার লাখান আছে। থাকতো না নি? কিতা লাগি আইছো, কও চাই? আইছি, তোর বউ, তোরে দেখার লাগি। আমার বউ তাই দেখা শেষ তো, তোমার বউ। কিতা গো বউ? কিতা গো? পুরান খান বালা নি? ও, আলহামদুলিল্লাহ। আমার ভাই তারে কষ্ট দিস না, আমার নাতি খুব মায়ার নাতি। ফাম দিস না। বুড়ায় ফাম দেওয়ার লাগি আইছে না। ফাম দেও না রে ভাই, বুঝাইরাম। আমারও তো নাতি গো। আচ্ছা, না, না ভাই, কও, কিতা লাগি আইছো? আইছি। খাওয়া দাওয়ার কিচ্ছু ব্যবস্থা করো। আইছি, বাক্কা লাগা তো। আইতে আইছি, টেকা নাই। আইছো বেটা বউ, আইবায় তো। তুমি পানি আইও পাগল অই গেছো, আইও পাগল অই গেছো খাওয়ার লাগি। পানি পুরো তো খাওয়াইতে। গরম পানি আইতে না ঠান্ডা পানি আইতে? দিলাও, সেটা, কি বলে, সেটা জানতে পারা যায়, কোথায় যাবে? গান করে। মরবায় রে ভাই, কোনদিন মরবায়, বুঝছো নি? আচ্ছা, যাও, একটু পানি তোর মায়ের এমনি যে সুন্দর পালং দিছে রে বা, আমার পালং কেন আছে কাঠের, ভাঙ্গি দিছে। ওই আমার হউর বাড়ি থেকে পাইছিলাম ওখান। হউর বাড়ি তো মনে হয় ধনী। আছে মোটামুটি। ওই, প্যান্ট তো ভালা প্যান্ট লাগে। দেখবি, খুলিলতাম নি? না রে ভাই, আর বয়স অইছে না রে ভাই, আমার প্যান্ট পিন্দার বয়স অইছে না। শেষ, যাই মুখি। বুঝা তো যার প্যান্ট তোমারে খুলিয়া দিলাইতাম। না রে ভাই, খুলিস না, ইজ্জত তো। আবার ইজ্জত বুঝো দেখা যায়। ও ভাই, বড় কষ্ট করি আইছি রে ভাই। কিতা বা, কও না তে, আমার এক ভাগনা আইছে রে ভাই, আচ্ছা, কও, কও, কিতা অইছে? আচ্ছা, আত হরাও না তে, আত হরাও, কিতা লাগি আইছো কও? তোমার এই গলাগু গেল না রে বা। ভাই, ইটা আমার দাদাই দিয়ে আসলে রে ভাই। আচ্ছা, কিতা লাগি আইছো কও চাই? আইছি রে ভাই, আমার ভাগনা এগু। আচ্ছা। আজ 15-20 বছর মনে হয় আইছে, ছোটবেলা দেখি আইছলাম, মনে হয় বাক্কা শিয়ান অইয়া আইছে। ও কোন গো, ওই যে তোমার ও, বনি ঘরর ভাগনা। বড় গুল ঘরর না? ও, বড় গুল ঘরর। আচ্ছা। তোরে ভাই, ঘরো একজারা লবণও নাই যে, লবণ দি পানি ফুটা দিতাম। তোরে রে ভাই, একটু টেকা লাগি আইছি। আইতে আইছি রে ভাই। তোর অসুস্থ মনে হতে পারে রে ভাই। আইছো মনে না। তুমি তো জানো আমার ভাই প্রতিবন্ধী। এই আমরা ডাক্তার নজরুলর লগে মাতিছিলাম। নজরুলে কইছে বাক্কা টেকা পয়সা খরচ অইব, একটু ট্রিটমেন্ট করানির দরকার। আমি তো ট্রিটমেন্ট করাইতাম। আচ্ছা, মানে, 1000 অইলে অইব নি? ভাই রে, 1000 দিলে ভাই, লাখ টেকা দিব রে ভাই। আচ্ছা, তে 1000 দিরাম, 1000 দিরাম, তুমি 1000 লইয়া গিয়া করো। কুলাও। ভাই রে ভাই, তোরে 1000 কুলাও। আল্লাহ, ফুটা পানি খাইরাম। আমার ইও নাতি গো। আল্লাহ, দুইটা সন্তান দিও, ছেলে হইতে। অইছে বা, তুমি অখন আবার ফান দিও না, তুমি গেলা কি খালি ফান দেওয়া। আরে ভাই, পানি খাইয়া দোয়া করো। পানি খাইয়া দোয়া, তো খাইয়া দোয়া করতে, খাওয়ার আগে দোয়া করতে, ওইটা হইতো না। বয়সটা কমছে না নি? বয়স কমছে নি? মানুষের বয়স বাড়ে, তোমার কমে। শেষ তো আইজ ভাই, আইজ নাইলে কালকে মরি যাবো। মরো না কেনে, মরলে তো আমরারও কিছু জানুন পাতলা অইলো, চাউলর দাম অনো বাড়ি যায়। 1000 টেকা। আচ্ছা, তে আমি 1000 দিরাম, বুঝছো নি? 1000 টেকা দিরাম, তুমি ইয়া করিও। আর আমার ভাইগুরও ট্রিটমেন্ট করানি লাগে, তখন আমার ভাইগুর তারও নিয়া ভর্তি করতাম, দেখি কিতা করা যায়, বুঝছো নি? আচ্ছা। তাইন খালি আছইন, তাইনর ভাইর চিকিৎসা করতে করতে যত টেকা আছলো, সব চিকিৎসার তলেউ যাইরো গিয়া। বুঝছি, অখন তো ভাই তো, ভাই তো আর ফালানি যাইতো না। বইন গো, তোমারে তো আমরা এই দিন কালো আনছি। আর ও যে ভাই করায়, ভাই কথা সত্যি কথা অইলে, তার বাপর ঘরো নাই, আমার নিগু নাতি। ইগুরে তার বাপে ভাই আনছিল, আমরা দুইগু যাইতাম বাজারো। আর পাইয়া ফাইসলা মতো কান্দে। ইগু যে বালা পাওয়া গেছিল, কিলা জানি ইতা অইছে, আমরা নিজে জানি না। হিদিন কালো শুনলাম, হের মুখ থাকি। বুঝছস নি গো বইন? তারে মায়া করলে আল্লাহ পাইবে। ই তো শুনলাম। তারে মায়া করলে আল্লাহ পাইবে গো বইন। পারে না, ইতা করিস না। তোর তো আল্লাহ বাচ্চা বাচ্চা দিব গো, ইতা করিস না। আচ্ছা, হুনো, তে 1000 লইয়া যাও। ওই ভাই, আমি উঠি আমার বাগনা উতা, বুঝছো নি? ওই। ওই। খাইতায় নি কিচ্ছু? না ভাই, আর কিচ্ছু খাইতাম না ভাই। টেকা দিরায়, অখন আমার জীবন সার্থক। বইন, খাইয়া যাইবা। না গো বইন, আল্লাহর খাইলাও। না। ভাই, খুশি অইছি রে ভাই। আল্লাহ যেন ভাই তোর হায়াত দেয় রে ভাই। দিও তে এখন আবার না, একবার নিলাই গেছি, আমার নিলাই। ও ভাই, আল্লাহ জীবনে রে ভাই, তোরে জীবনে, আচ্ছা, দিমনে যদি ওই তে কোনোদিন তে দিমনে। ওই তে দিমনে। আর নাইলে তোর কিতা, মাফ দিস, মরি যাইস মাফ দিস। আর আমার ফুরির গুতার লাগি। আচ্ছা, দোয়া করি, আমার ভাইর গুতার লাগি দোয়া করি, বুঝছো নি? ও তো তাইরে বিয়া উয়া দিলাও, ও মাতিয়া। ওটাও মাতিয়া, আমার তো আর কেউ নাই। আমরা তো আছি বা। আচ্ছা, ওইবো নে, ওইবো নে। আমার ফুরির গুতার লাগি একটু দামান দিস। আচ্ছা, তে যাও। যাই। আল্লাহরে উলাও। যাই গো ভাই। ও, তোমার ওগুলো সুখে শান্তি থাকিস। তোমার ওগুলো। হুশ লড়ি গেছে আমার। তুমি জাগাত নাই। না, তুই মাইলে নরা তো। আসস। আছি কিতা আমি? কত সুন্দর বেটি পাইছিস রে ভাই। যাই কি? নেওগি? না রে ভাই, অন্য বয়স রইছি না। যাই কি? নেওগি? যাই কি রে ভাই? আচ্ছা, তো যাও। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। সময় পাইলেউ খালি ভাইর মাত মাতো, আর কুনু মাত নাই নি তুমার? ভুলি গেছো নি আমি একজন আছি? তুমি তো আছো, থাকবায়, তুমি কিতা যাইরায় গি নি? তুমি তো আছো, থাকবায়। না, ভাইগুরে তো চিকিৎসা করলে তো শেষ, এত সুস্থ অইবো। আর কত করতায় চিকিৎসা? কম তো আর করছো না, কম তো আর ডাল হয় না। চেষ্টা করি, আর একটু চেষ্টা করিলাই, লাস্ট চেষ্টা করি। দেখো, দেখো, আমি মাতলেও তো খালি আমি খারাপ অই তোমারে কইছি না তো খারাপ। আমি আর ইতা মাততাম না। আচ্ছা, হুনো, যাও। এখন এটা আশি দিয়া গিয়া পাঞ্জাবিটা লইয়া। কই যাইতায় এখন আবার? বাইরে যাইতাম, বাজারো ঘুরি আই, ঘুরি আই। যাও। আশি দিয়া গেলায় না তুমি। আনছো নি? হুনো, ইটা কি আমার কিছু টেকা দিও। আর তার তো বাইর করে রাখতায় না, তো উল্টে রাখি দিও। এই ভাই, ভাই। ইতা কে করে? লাগে তোমার ভাইয়ে করে। ইতা তো আমিও করি। তুমি তো করো, আমি না করছি নি, তুমি করো না, করছো। তুমি আমার মায়ার, তুমি আমার মায়ার মানুষ। তুমি করতায় না তো করতো কে? কও চাই। ইয়া আল্লাহ। ও বুতামগুলো লাগাই দিও। দেখাই। অইছে। তে আমি আই, বুঝছো নি? তুমি যা করি, আর চিন্তা লাগবো নি তে? না, লাগতো না। আইবার সময় পারলে পানগু আনিও। পানগু তো আনবো, একটা আশি দিন আছে, বাইরে যাইতাম। একটা আশি দিন তে, একটু বাইরে যাইতাম, একটা আশি দিন না। দেও না। ইয়া মালিক, ইটা জানটা নিল গি আমার। যাইরাম গি। আচ্ছা, যাও। খালি পান বুয়া নি, আর কিছু লাগবো নি? না, আমার আর কিছু লাগবে না। শিওর? হ্যাঁ, তাড়াতাড়ি আইও। আচ্ছা, তে আমি যাইরাম আর আইরাম, বেশি লেট করতাম না। তোমার তো আমি বাইরে বেশিক্ষণ থাকতাম পারি না। বুঝছো? আচ্ছা, যাও। আইরাম। আইও সকাল। ওকে। আমার কান্দাত আইলে খালি আমার ভালোবাসে। আমি লাগের বাইরে গেলে বুঝি না, তাইন আমার কথা কতক্ষণ মনো থাকে। আজকে অইব, যাও এবার অইব। অয় আমি থাকমু, নয় তাইনর ভাই থাকবো। ওই ভাত দেও। ওই যা। ভাত দেও। ভাত নাই। খালি আইয়া খালি ফরমাশ করা। ভাত দেও। ওরে ভুক লাগছে, ভাত দেও। ভাত নাই। কাম করো আমি। জ্বালাইও না আমারে, ভালা লাগে না। ভাত দিলে আমার ভুক লাগছে। ভাত নাই কইছি না নি? যত সব নষ্টর মূল তুমি। তোর লাগি আমার সংসার অত অশান্তি। আও, আও। ভাত নাই, যা তুই। ভাত দিও। যাইতে কইছি তোরে। তুই তোর পথ ধর। নাইলে আইজকে আমি আমার যেখানো ইচ্ছা আমি ওখানো যাইমু গিয়া। আমার আর ভালা লাগের না ইতা। বউত সহ্য করছি, আর পারতাম না আমি সহ্য করতে। ওই তুই যাইবে, নাইলে আইজকে আমি যাইমু গিয়া। যাইরাম গি, থাকতাম না। ওই যা, যা, যা। থাকতাম না, যাইরাম গি। ওই যা। থাকতাম না তোমার যা, যা। যাইরাম, যাও। আমার আর পাইতে না। যাইরাম গি। কত বিদায়। এ, কাই কই যায়? এ, এ। কাই কই যায়? কিতা বা শুকুর, কুনু বাত নাই, তোর বাসাত তো তুকাই আইলাম গি আমি। আমি তো কালে ভালোই আইছি, ভাবি মায় খালি মারইন। তোর ভাই জানে নি? জানি না। আচ্ছা। তুই কই থাকি আইতে হস? আইলাম তোরে তুকাইয়া, সকাল থাকি তোরে তুকাইরাম, পাইরাম না, অন্দিকে দেখি গাছতলাত বওয়াত। কিতা অইছে? কিছু কইছে নি ভাবিয়ে তোরে? খালি মারইন। মারইন কেনে? জানি না। এরে, ইয়া আল্লাহ। আসসালামু আলাইকুম আন্তা। ওয়ালাইকুম আসসালাম। কিতা রে নাতি অকল, কিতা কররায়? কিতা রে শুকুর আলী? কিতা? তোর অবস্থা কিতা? অবস্থা কিতা অইতো? ইয়া আল্লাহ, তুই অনো বইয়া রইছস, তোর ভাইয়ে যা তুকানি তুকার রে তোরে। ও শুকুর, বাড়িত যা রে। নাতি, তুই তো আমার মায়ার নাতি আছলে। যাও, তুমি যাও, যাইরাম আমি, যাও। ইয়া আল্লাহ। যাও না, না। যাও, যাও। দেখিয়া রাখিস রে বা। বুঝছস, ইগু সুন্দরী আছিল রে, যাইরাম। যাও, যাও। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ। শুনি ভাই, মূল কাহিনী অখন। আর ভাই, আমি তুমারে কইতে পারছি না, আমারে মাফ করি দিলাইও, কারণ তুমি তো তুমার খুব মায়ার ভাই, হুনলে তুমি আনিলাইলা অইলে। আর তারে আমরা অলা চিকিৎসা করতে পারলাম না অইলে, আর অউ পরিবর্তন তারে দেখতে পারলাম না অইলে। আমি নজরুল ভাইর লগে মাতিয়া তারে লইয়া গেছলাম গিয়া পরে, অউ গিয়া পরে নজরুল ভাইয়ে চিকিৎসা করিয়া, ট্রিটমেন্ট করিয়া তারে আজকে অউ অবস্থা পাইছি। বুঝলাম রে ভাই। আমারে মাফ করি দিও ভাই, কারণ তুমারে আমি কষ্ট দিছি বেশি। আমার ভালার লাগিউ করছস। তা আমি তুমরার কাছে কৃতজ্ঞ যে তুমরা আমার ভাইগুতারে ট্রিটমেন্ট করাইছো। তুমরার কাছে আমি চির ঋণী থাকমু। কিতা ঋণী ভাই? আমার কর্তব্য ভাই, আমার বন্ধু। হে মানে আমি, আমি মানে হে। তোর বন্ধু আর আমার ভাই আজকে তার ভাবির কারণে ঘর থাকি বাইরে গেছে কি, কিন্তু আমি জানি না। কই গো মায়রুন? মায়রুন? জি। ও ভাই আও। তুমি যে আমার ভাইগুতারে বাইর করিয়া দিলায়, আমার বেহুদা ভাইগুতারে, তুমি কিতা কামটা ঠিক করলায় নি? হ্যাঁ? তুমি ইটা কিতা করছো? তুমি আমারে তো অন্তত পক্ষে কইতা আছলায়। আমারে তুমি না জানাইয়া তুমি কামটা কিতা করছো? আমারে জিনিসটা বুঝাও। তুমি জিনিসটা কিতা করছো? আরে মনো কয় কিতা করতাম অখন, বুঝছো নি? দাড়া কান্দাত নাই, নাইলে তুমার অনে কাটি দিলাম না। মনো হয় থাপ আমার চা। অইছে ভাই, অইছে, অইছে, বাদ দেও, বাদ দেও, যেটা অওয়ার তো অই গেছে, অখন কিতা করতায়? না, কিতা অইছে? আজকে দেখো, তুমি আমার ভাইরে বাইর করছো, আজকে তুমারে মাররাম, আমার ভাইয়ে ফিরা, আমার ভাইয়ে ফিরা, তুমারে মাররাম, বুঝছো নি? অইছে ভাই, বউ, যেটা অইছে, অই গেছে, বই যাও। আর কান্দিয়া লাভ নাই, লাভ নাই, কান্দিয়া লাভ নাই। আচ্ছা, বও ভাই, বও। যেটা অওয়ার অইছে। করিলিছো, অখন আর কান্দিয়া লাভ নাই। কান্দা শেষ। বইন, বইন, বইয়া মাতইন। না, আর কান্দা অইছে, বইন, বইন। যাও, যাও। আজকে দেখি কিতা করা যায়। আমি কইরাম তো, আমি আমার ভুল বুঝতে পারছি। আমি ভুল করছি, আমি আমার ভুল বুঝতে পারলাম। ইয়া আল্লাহ ভাবি, আর ইয়ে করিয়া আমার কাছে, আমারে পাপী বানাইও না। না রে ভাই, তোরে আমি অনেক কষ্ট দিছি, না খাওয়াইয়া রাখছি, তোরে কুনু যত্ন দিছি না, যত্ন করছিও না, উল্টা তোর বদনাম গাইছি আমি। আমি তো ভাবি বুঝা না বুঝা কত ভুল করছি ভাবি। ভাবি, আমারে মাফ করিয়া না রে ভাই, তুই কেনে মাফ চাইস? ভুল তো আমার, ভুল তো আমি করছি। তুমি আমারে মাফ করি দিও। আমি বুঝতাম, আমি কতখান ভুল করছি, তোমার কাছে আমি কতখান ছোট হইছি। আমি যদি আরো আগে ভুল বুঝতে পারতাম, এই জায়গাত আইতে পারতাম না। যাক, তোমার ভুল তুমি বুঝতা পারছো, ওগু সবচেয়ে ভালা। আজকে আমি দোয়া করি যে এরকম ভুল জানি আর কেউ করে না। আর আমরা যদি একটু সচেতন হই, দেখো আজকে তারা সচেতন হওয়ার কারণে আমার ভাইগুতা ভালা হইছে। এরকম যদি আমরা প্রতিটা এলাকা এলাকায় একজন মানুষ সচেতন হয়, তাহলে এরকম প্রতিবন্ধী আর থাকতো না। তোমার ভুল তুমি বুঝতে পারছো, আমিও তোমারে মাফ করে দিছি, আল্লাহও তোমারে মাফ করতা। আচ্ছা, আর আমার লাস্ট কথা, আমার মায়ারুন আর আমার লাগি দোয়া করবা, আর একটা সাবস্ক্রাইব অবশ্যই করবা, লাইক করবা, ধন্যবাদ, কমেন্ট, শেয়ার। ধন্যবাদ।